나이스 패스. 됐다. 와! 아, 이 유니폼 맞추니까 이게 뽕이 올라가네. 봐봐. 잘 보여서 좋다 근데. 어? 잘 보여서 좋아. 그래. 눈에 띄어서. 아, 굿. 맞아. 자기도 모르게. 사이. 일단 슛하는 거 아니야? 야, 상용 죽인다. 야. 나이스 상경! 아, 오늘 좋아. 동건 재용. 아, 호영. 원래 무식한 사람들이 소리 크잖아. 아, 좋아! 재용 나이스. 아, 근데 진짜 골키퍼의 역할이 이렇게 크구나. 나이스 동건! 오, 동건이 여유 있어. 동건이 좋은데 오늘? 동건이가 게스트만 오면 잘하네. 바첼에서는 존나 못하는데. 아, 이 새끼. 저 새끼 나 안푸 쪽인가? 호영 왜 이래 오늘? 야, 호영! 그만. 동건이 프린스 오브 안프라를 맞추자. 그러자. 안프 왕자. 야, 소노브 안푸 하자. 오 들어갔다 이거. 아 아, 좋았다. 굿. 좋아. 나이스 패스. 야, 승환아 살살해. 야, 승환이 열받았어. 널 내받아가. 사건하고 마지막이잖아. 오케이, 우리 거. 아, 진짜 힘들다. 오늘 맥주 한잔 하는 거 아니야? 아, 끝나고 먹을 거야. 점심에 오늘 너무 많이 먹어가지고 점심 모르고 아침에 점심에 엄청 많이 먹었어. 아, 상명이 존나 귀여워. 상명이 7번인 게 더 귀여워. 존나 양심 있네. 야, 상명이 손흥민 번호였어, 씨. 호날두. 아, 지리네. 7번을 아무도 안 골랐네. 한 소리 있어. 머리 올렸어. 좋다, 민규야 좋다. 엄청 쫄라가지고 123개? 아, 상명이 잘해. 머리 올리는데 123이 존나 잘한 거야. 아, 근데 진짜 얄짤 없이 그러니까 다 맞았거든. 아니. 가오나 이 멤버로 거기까지 공 안 간다. 장난건데 키가 왜냐면 없다. 4개 했거든. 자기가 120은 안에 들어온다 그래가지고. 그래서 내가 절대 못한다 그랬거든. 됐다. 때린다. 와. 와. 샷! 지렸다. 샷! 와. 부심이 있네. 지금 몇 대 몇이에요? 거의 비슷하지 않아요? 4대4 아니야? 4대4 동점. 괜찮아. 동점이야, 괜찮아. 아, 이게 없네. 생각백이 없네. 동건 좋았어. 시도 좋았어. 4대4. 오. 여긴 슛이 다 좋네. 솔직히 제 가온이를 모르는구나, 강수리가. 아 알죠. 알죠. 네. 쟤랑 성민이도 잘하고. 약간 방골로네. 성민이가 30살. 오 들어갔다. 들어가.
그걸 해줘야지. 강원아 거기까지다 해야지. 좋다 좋다. 나이스 동건. 강원아 네 거야. 강원 네 거야. 강원 해줘야 돼. 강원아 해줘야 돼. 스트라이커가 부족한 거야. 거의 뭐 대대장이네. 외로워. 대대장 그냥 찍고. 옆에 있는 대대장이네. 야 이 새끼들아 임마. 좋다 좋다. 아 대현이 잘한다 오늘. 아 호영이 좋아. 콜 좋아. 아 대현이 꿀 먹는다. 대현이 군나 꿀 먹으신다. 야 이 새끼들아 공을 한 번에 촥 넘겨 임마. 촤. 촥. 약간 그 주연 아니 주연 아저씨 아니야 그거를? 야이 자식아. 허리춤에 손 올렸어. 우리 대대장 형이. 야이 자식아. 아, 한문이 형. 위험했다. 빡시게. 교체 있어 교체. 아 이제 마지막부터가 아쉽네. 이게 마지막 코트야? 마지막. 연장 안 돼? 10분인가 아니요. 여기서 한 코트만 더 하자. 지금 몇 분이지? 그걸로 해가지고 마지막 그거 하자. 가운데 넣어줘야 돼. 호영이 넘겨. 호영이 보고. 입이 있어서 말을 못하네. 수비 좋아. 대현 좋아. 가자. 수비 좋아 동건. 대대장님. 아 여유 있어. 아 까비. 굿패스. 동건이 화이팅. 파이팅. 좋아. 야 이거 끝나고 저 민정씨에 물어보고 하자. 괜찮대지. 되긴 돼? 어? 앉아. 쉬어 그럼. 안 되는데 물어보면 뭐해? 아 됐다. 마무리다! 이건 넣어야 돼. 왼발. 이거 왼발 안 되나 봐. 대장님. 여기서 연애를 하네. 아니 이게 뭐 하는 거야? 너무 여유가 넘치시는데. 대장님. 존나 여유 있어. 나이스 호영. 아 호영 오늘 좋아. 호영. 나이스 굿. 아 까비. 성현아 보여줘. 승환이 줘야 돼. 와. 야 이거 뭐야? 배 파. 봐봐. 뚝딱. 너 나갈 말래. 아니 호준. 호준이 형? 호영이 탑. 호준이 가운데. 다 계획이 있었구나. 호영이 형! 다리 안 다치게! 아 됐다. 바로 툭. 아 까비. 나이스 관문이 형. 아 오케이 굿. 파울. 나이스 동건 굿. 스트라이커 존나 부족하죠. 존나 외로운 거야. 체력이 안 좋아진 거 아니야? 어떻게 안 좋아진 거 같은데? 안 좋았다가 조금 올라왔다가 사람이 너무 가 동건! 현호야. 그렇게 뛸 거면 나와야지. 큰일 났다. 아이고. 끝까지. 아 민규 나이스 패스. 나이스. 나이스 형. 가 앞에 장용이. 됐다. 가자. 야 개새끼야. 장용이 존나 귀여워. 아이 개새끼야. 잘했어. 야 재용. 가족 트래핑 잘했는데. 상현 잘했어. 게스트들이 한 4골은 막은 거 같아. 한 4골 더 들어갈 거. 됐다. 가자. 혼자 해야 돼 혼자. 오. 괜찮아. 괜찮아. 파울 아니야 이거. 괜찮아.
허벅지 부딪혀가지고. 이게 안에 입으니까 좋네. 괜찮아요? 들어. 아니 이게 땀이 그대로 오는데 그렇지. 안에 입어주면. 좋아, 됐다. 나이스. 누나 뛰어. 오, 저걸 때린다고? 땀안 나지? 땀 엄청 났어? 누구? 상영 들어가고. 여기서. 섭. 섭이. 너도 강섭이 너 준비해. 예. 수고했어. 상영 좋았어. 상영호가 됐어. 상영호가. 나 좋댔어. 앉아. 나 좋겠어. 상영호가 됐어. 가게감이 든다. 아, 재용 나이스. 오. 좋다. 아, 좋다. 까비다. 원투 좋았는데. 가요! 나이스, 짧다. 때린다. 못 때리게! 존나 멋있다. 존나 멋있다. 진짜 이은재. 10분. 강섭아 준비. 네. 일단 현우랑 봐. 나이스. 굿패스. 호영이 형. 끝까지! 됐다. 반대 올려. 때려. 현우야. 동거야 마무리. 아! 굿사이. 현우야. 태연. 현우야. 강섭 나가. 예, 이거 좀 찍어주세요. 너 나가. 나? 태연. 재용아 네가 왼쪽. 가운데 주한이. 강섭 왼쪽 윙. 굿. 물 먹어. 나이스. 서봐 왼쪽 배 강섭이 됐다. 굿패스. 때려도 돼. 강섭아. 마무리. 짧아. 나이스. 호준아 내려와서 승환이가 잡아줘야 돼. 이거 하면 안 된다. 이거 하면 안 된다. 나와. 앞뒤로만 해야 되나? 앞뒤로. 왜? 허리는 앞뒤로만 하는 게. 그렇지 재용. 와 좋다. 반대 뛰어. 오케이. 수비. 가운데 호주 승환이. 재용아 승환이 잡아. 승환이. 나이스. 수비 좋다. 야 잘하긴 잘한다. 승환 굿. 진짜 잘하긴 잘한다. 교체. 나 이거 잡아. 수고하셨습니다. 여기 물. 형 나이스. 너무 힘들다. 동건 형 나이스입니다. 그것만 나왔어, 나. 와우.
브럼 나이스. 나이스 나이스. 아, 고재영! 와! 나이스 나이스! 와우! 동점인가요? 동점인 걸로 알고 있는데. 아 진짜? 3대3? 3대3으로 알고 있어요. 3대3. 아니야, 민섭이도 3골이고 승혁이 형 아 맞다 2골 맞다. 그것만 해도 5골. 오 대 오. 어디 갔다 왔어? 에? 어디 갔다 왔어? 축구하는 동안. 이거 한- 몇대 몇이지? 아 5대5. 평평하다. 나 이기고 있는 줄 알았어. 5대5. 은근히 많이 먹혔네. 나이스 원. 나이스 원. 승혁이 형 조심해. 나이스! 마무리! 아! 이거! 이거! 내 패스가 좋았어. 와 위치 지렸는데 패스랑. 여기 살짝 바뀌면 되는데 방향만. 하나 더. 나이스! 나이스! 들어가면 나이스 패스. 아 패스 지렸다. 이겼다. 방 피룰로. 아 패스 나이스 드라면. 나이스 트래핑. 오준이 형 나이스. 마무리. 아 늦었어. 까비. 파.
하나만 더. 승환 나이스. 이게 마지막이야? 10시까지 한다. 나이스. 주람. 나이스. 좋아, 좋아, 좋아. 천천히, 천천히. 아이고, 나이스, 나이스, 나이스. 나이스! 와, 진짜. 호영 형 나이스. 와, 지겹다. 나이스! 누가 돌아왔다. 쿠킹. 와, 이 형 결승골이다. 진짜. 야, 이거 형 발리슛 아니었어요? 발리슛 아니었어요? 찢었다. 찢었어. 와. 원래 왼발 잡이세요? 와, 지령 소름 돋았어. 와, 진짜 지렸다. 나이스. 백 재호가 백. 아 좋아요 수비. 태연 좋아. 태연 좋아. 가운데로 가죠. 가운데로. 오. 네, 걸었다. 멱서. 이들면 말해. 자리. 왼쪽. 비었잖아. 아, 굿 헤더 잡았다. 나이스. 동건 굿. 서봐 가자. 됐다. 서봐. 가자! 재훈이 형. 역시 이윤재. 와, 지렸다 진짜. 와, 재훈이 형. 상영아 좀 힘내. 아, 좋아요. 나이스 페이크. 아, 서비 좋아. 아, 서비 굿. 야, 존나 빨라. 그래.
그렇지 상용. 그렇지 서비. 가라 상. 나이스. 뒤에 받쳐줘. 서봐 니 혼자. 때려. 이거 뭐야? 좋아. 이거 뭐야? 나 들어가는 줄 알았어. 상용 좋아. 자리 잡아. 그치. 이거 나가면. 강섭이나 호준. 준비된 사람. 제가 할까요? 이거 좀 중단 교체. 나와. 상용이랑. 코너. 굿패스. 굿이야. 굿. 까비. 민규 힘내. 이겨야지. 이번 쿼터 때 왜 골을 왜 못 넣어? 왜 그러는 거야? 이거 지우면 되지 음량은. 안 뛰는 것 같아. 안 뛰어서 그런 거. 됐다. 아! 벌려줘 뒤. 됐다. 때려도 돼. 아 오른발잡이가 아니야. 재용. 나이스 이윤재. 아 너무 좋아. 아이고야. 괜찮아. 좋아. 좋았다. 죽였다. 좋았다. 아 굿. 서비 굿. 아 서비 나이스. 동아 슛 때려. 동아 때려. 와 동건. 동건아 백. 네가 백. 정비 올라갔잖아. 태연아 백. 수비. 가운데로 서 가운데. 그렇지 좋아. 동아 나오면 슛 때려.
역시 좋아 우리 에이스. 지금 좋아 지금 좋아. 컨디션 좋아. 강섭이 지금 골 넣는 거 빼고 다 하고 있어. 강섭이 지금처럼 해. 좋아. 아 이거 안 됐다. 여기 좋됐다 이거. 태연 나이스. 서로가 서로를 알아. 오. 왼발. 아 수비 좋아. 수비 좋아. 뒤에 그거. 아 수비 좋아. 야! 아 강섭 나이스 커버. 그거야 바로 수비. 바로 그런 수비. 괜찮아요? 아 트래핑 좋다. 아 이거 위기다. 이거 위기다. 됐다. 태연. 와 태연. 이거 한번 찍어줘야겠다. 존나 죽어있는 사람 찍어줘야겠다. 아 동건 나이스. 연호. 끝까지. 됐다. 서봐 니 거다. 야야야. 나이스. 수비 끝. 나이스 수비. 서비 나이스. 쫑다이 교체. 서봐. 승혁 재용 나오고 호준 오른쪽 누구? 주한 됐어. 나이스. 아 너무 잘했어. 야 재용 잘 데리고 왔네. 아 태현 잘했어. 제가 게스트로 오면 잘해. 그렇지 됐다. 순간적으로 놀랬나 봐. 천천히 신발 신고 다시 뛰자. 조금 쉬었다가 뛸게. 얼음 대고 있어 그래도. 얼음을 바로 줘서. 얼음 대고 있어. 아 좋아. 나이스 강서. 아 오늘 몸이 가벼웠는데. 야 오늘 너무 잘해. 왜 이렇게 잘하는 거야? 동건. 좋아. 괜찮아. 더 돌려 호준. 굿. 그건 되지. 지금부터 오늘 축구를 포기할 수 없어. 뭐 죽을 정도로 아픈 거 아니면. 아니 뭐 저번에 와가지고 몇 번 하더니 안 되겠다 이러더니 한 10분 정도 뛰다가 그런 거 같아. 행복한 삶을 살고 있는 걸. 약간 액션 까는 거 같기도 하고 일부러 안 올라고. 나 보여줘.
저희 팀인데 거의 저희 팀인데 빈즈의 해서 틀면 거주자들 뭐 몇 명은 아예 새로 들어온 사람들 그래서 나눠서 한번 해보자고 해서 그러니까 승환이나 다른 분들도 다 원터치 이렇게 2분은 아니고 나이스 서비. 2분이랑 저 마른 분만 아니고 차이버들랑 저기 뛰어. 교체할 사람 2명밖에 없고 교체 형. 나 들어가도 돼? 어디냐? 톱이요 윙톱. 윙톱. 톱. 야 근데 아까 지렸다. 지렸어. 살짝 쌌어. 나이스. 좀 쌌어. 지렸어 살짝. 아씨 좀 이따 재용이 집 가서 편지 가라. 토요일도 웬만하면 안 할라 했는데 토이 재밌지 않아요? 벽 써야지 벽. 아는 사람들 재밌고 하니까 그러면 형 아예 열렸어요. 나와? 튕긴 거 같은데 좀 되면 얼굴은 봐? 가끔? 오늘도 보고 왔어 와우. 아프겠다. 너무 안 보지 졸라 오래됐어 서운하다 오늘 같이 밥 먹어 오늘 이따 어디서 또 이따가? 그럼 2분으로 갈 거죠? 이거는 가야지 다 이상이죠 꿈은 가자 할 거잖아 안갈 거야 욕도 안 하고 안 갈 거야? 욕해 그냥 아 이분인데 이분 가야지 그러려고 나도 왔지 태현이 어제 생일이더라고 네 맞아요 태현이랑 거기서 밥 먹자 했는데 한 번도 못 봤거든 위에가 보이나 봐 때려 나이스. 형 생일이라서 봐드릴게요 생일이니까 뭘 안 할게요 아 나이스 나이스 패스. 됐다 와! 와. 너안 뜨간지 와, 저 골게이터인데. 좁고 안푸왕 와. 아 나이스 형이 형 나이스 지렸다 승혁이 형 왜 이렇게 잘해 요즘 폼 미쳤어 미쳤는데? 꼴찌 아니야? 나이스 잘하신다 진짜 잘해요 감독님 유한명이 둘다 감독이야? 유한명 감독 아니야? 차. 아이고. 아이고. 이분 잘하셔 센터백 나이스. 저것만 호영이 형 나이스. 잘하시는 슈팅이다 야 나이스.
요즘 멤버가 좋아. 많이 힘들겠다. 아, 형.